এই সিরাজ ইগু বাটপার বে, ওবা চা, 3200 অইয়া হারছে, আর মাল দিস না ইগু আইলে। আরে বা, আর কিওর বাকি দিতাম? চিটার অকলর চিটার রে। মসব্বির দায় টেকা দিছইন নি? মসব্বির দা, ও যে কমর তেরা মসব্বির বে। হবা চা, ইবায় বাড়াইয়া হারছো 4400 বেটা বে। কিতা খরচ কিতা দোকানো? সামনেদি ফিফড়া যাইতে দেখিলাও, আর অফিসেদি আত্তি যাইতে দেখো না। হিবায় 2,32,000 টেকা বাকি, হিগুনর মাত মাতো না। কিগুরে কস 2 লাখ 32 দিছি বে আমি? হে? কেগুর কথা মাতরে তুই? ও, বুঝা যার তাইন বাজা মাছ উল্টাইয়া খাইতা পারইন না। কইতাম নি? হউ যে। এই ভাই, ভাই। কার কথা, কার কথা? কেগুর কথা? কেগু বে, কস না। হো। হো, হো, বেটিও গুয়া। নারো, নারো তোর দুষ, নারো, খালি ইগু ছাড়া আর মনো অয় না নি কুনটা? তে মনো অইবো কিলা আমি, আমার মনো অইতো কিলা? হালা, হালা, ই বেটি ছাড়া আর মনো অয় না তোর কুনটা? 2,32,000 টেকা মাল বুঝতে বুঝতে আমার আতো উতো বেদনা। নারো দুষ তোর। খালি অগুর কথা মনো। আর অতগু যে তোর বাবাইন্তে নিলা। নয়া মাল তুললে তো আমি ফুসা লাগলো না অনে। আমার তো জানো খসখসি করে। তুই দেস না নি? তুই নু হেদিন হেগুরে দিলে, হেগুর ফুরি তোর কিতা? এই ইগু কিতা? ইগুর তো বাকি যে থুড়া টেকা, ইগুন তো দিলাইবো। তে তোর মাইকে দেয় না? দিব, আমি খাইল আইলেও লইলিমুনে। দোকানো বইয়া খালি পেপসি খাইরে আর চকলেট খাইরে বেটা। হি বেটি নু? নাই। ও, মাতস নি? আরো দুষ তোর। যা, যা, কাম কর। মাথা খারাপ রি নে। বেটা দিব বাকি, আর আমার লগে খালি গুদগুদি করবো। 2,32,000। এই, কিতা গুনগুনি করস? খাইতে নি আরো কয়েকটা? না মুখ বন্ধ করতে? অয়, অয়, আমারেও খালি খেস্তায় বারবার। হউ তেল আলা আর সিগারেট আলা আইবো, 7,000 টেকা অনো মিলাইয়া তো। কিতা বা? দোকান এখান খুলিয়া চাচা বাজে আলি আচ্ছা দিন আলি মাইর করতে থাকো নি, হ্যাঁ? মাতিও না রে বা, মাতিও না, আমার এই বুশ নাশ করিলিছইন মানষে বাকি নিয়া রে বা, বুঝছো নি? ও বাকি কি কে নেবা? বাকি দেও কিতা লাগি? বাকি যেগুন এগু মানুষ নি বা? হকলটিয়ে রে বা, আচ্ছা, বাকি এক কাম করো। আমার একেবারে শেষ, আমি কয়দিন বাদে নি দোকান লাগাইয়া যাওয়া লাগে, আল্লাহ। না বা, দোকান লাগাইয়া যাওয়া লাগছে না, আমরার মতো কাস্টমার তারে দোকান লাগাই দিয়ে তাহলে। ও তুমি আমারে তোরা খরচ দাও, ও লিস্টটা দাও। কিতার লিস্ট বা? বাক্কা লাম্বা লিস্ট বা, বাড়িত মেহমান আইরা বা। মাল তো বাক্কা দেখিয়ার বা। ও বা, ও মুজাহিদ ভাই, গত মাসও তুমার রইছিল থুড়া। কইলায় ভাইয়ে বিদেশ তনে ফাটাইয়া আনলে দিলাইবা, কিতা আবো পাইছো না নি? হ্যাঁ? বাকি? আমার কাছে? আমার কাছে? ওই, মনে অইছে, মনে অইছে, আল্লাহর দোহাই রে বাবা, বুঝছো নি? আমি ভুলি গেছি। ভাইয়ে টেকা দিছে, কিন্তু তুমার থুড়া টেকা তো আমার মনো নাই। আচ্ছা, দিলাইবো, অখন দিলাইবো, একবার দিলাইবো, আগে আমার মালটা। থুড়া টেকা কও কিতা বা? টেকা তো 8,500 টেকা। ও খাতাখান দেখাও রে বা। ও বা, 8,500 হোক আর 8.5 টেকা হোক, ইটা কুনু ব্যাপার নায় আমার লাগি। ভাইয়ে টেকা দিব, টেকা দিব, আমার বিদেশি টেকা। তুমি আবার দেও, মাল দেও, তাড়াতাড়ি দেও, ঘরো মেহমান। দিলাই রং, যাই ভাই, ও দেখো, এই। ও বা, দিলাইমু, ইয়া আল্লাহ রে বাবা, তুমি আমার জন্য আজ দিলে দোকান ডেইলি ভাই, সারা গাঁও, দিলাইমু আমি। বাইরে সারা গাঁওয়ে লাগবে না, আমার মাল লাগবে না, দিলাও, লাগবে না, দিলাও। ইগুন দিলাই এখন। তা কইলাম তো দিলাইমু, অত কথা তো কেন মিয়া? সারা গাঁওয়ে নুরে বাবা, এ রে, যে খালি আইয়া ও এখান না এখান কইয়া বাকি লইয়া যায় কি? বুঝছেন, বিজনেস করতাম না কিতা করতাম? আল বাইতা, আল বাওয়া যাওয়া লাগবো কয়দিন বাদে, আলও দেখে নিবো নি। শরম যে না, বাবা, যে হুনবা, ইতা কত করি? মাল বানান না, না, আচ্ছা, কোনটা দিলা, দিলাম, যে দিলা, দিলা। ইটা ডেট উট আছে নি? ইটাতে রাখলা, ইটা ডেট উট আছে নি? আছে রে বা, আছে, আছে। দেখিও রে বাবা, বলে তোমার তার এমন দুই দিনে দরকার করি রাখতা দিন না। বাবা মাল দিও, মাল দিও, টেকা পয়সা পাইতে, আমরা দিলেই টেকা রাখো। মাল, মাল, মাল সব ভালা আছে, তুমি চিন্তা করিও না। ও মুজাহিদ চাচা, আইজ মনে অয় চাচিয়ে খুব অবসর লইয়া 2-3 ঘন্টা সময় লইয়া মনে অয় লিস্ট লেখছইন। ই তো দেখিয়ার যে লিস্ট লেখছইন, আস্তা দিন লাগবো রে বাবা মাল মিলাইতে। ও বেটা, ভাতিজা, তোর এক অভ্যাস কিতা জানোস নি? তুই বড় বেশি মাতস বেটা, বড় বেশি মাতস। তুই সামান দিবে, চাচি অবসর লইয়া লেখছে না, আস্তা দিন লেখছে, ইটা আমার ব্যাপার না, আমার বউর ব্যাপার। আমার পার্সোনাল বিষয় তুই মাতস নে। সামান কইছি, সামান দে, ঘরো মেহমান। আমি অত, এই অত এক্সট্রা মাতরে কিতা লাগে? ও যে উড়ছি, অইছে না নি তোর? না, আরবার উড়তাম বে। দে মাল দে, বেটার মাল দে। অইছে রে বাবা ভাই, তার লগে চিল্লাচিল্লি করিও না, হ্যাঁ, বাচ্চা মানুষ বুঝছে না। ও বেটা, ভাতিজা, করছস নি মাল? করিয়া। ওরা দে রে, তাড়াতাড়ি দে রে। আচ্ছা, না বেটা, জোয়ান থাক কর বেটা, বেটা। আচ্ছা, রে, ঝটপট, এক কাস্টমার নাস্তা দিন তোমরা লাগাই দাও, তো বাকি কাস্টমার তোমরা কিতা করবা? আমরা বসে আছি, দিলা, দিলা। টাকা দিয়ে আনতে পারবো বেটা। তোমরা দোকানে আস্তা দিন আটাইতাম নি। তুই জিকাই না, আমার তার বেটিয়ে লাগছে, যে বুড়িয়ে লাগছে। ছি, দে। ও, চলতা করছস নি? আচ্ছা, তো পরে যাও, কিন্তু ব্যাগ এটা বালাইতে পারে না, ওটা অত টাকার মাল বেচে, 2 টাকার ব্যাগ এটা বেশি লেগে দিব। ওয়া, কত অইছে আমার? জিত ভাই, তোমার 3280 অই গেছে। 3280 অই গেছে। 50 দিলাও, 3250 দিলাও। 50টা লই যাবো নি? দিলাও, রাখ। আচ্ছা, ঠিক আছে, তাহলে কি লো? ইয়া? ও যে তুই কিতা কও? বাকি কইরায় নি? ও তুমারে ওয়াজ করলাম আমি। সারা গাঁওয়ে বুশ নাশ করিলিছইন বাকি বানাইয়া বে। অখন তাইন আর অত বড় লিস্ট, ই বাকি কিতা করো মুজাহিদ ভাই? ই তো আমি দেখিয়ার উন্দুরর বিষ খাইয়া মরা লাগবো। সোনা ভাইনে রে ভাই রে। ওই কত রাখিলা, তা রাখিলা। সোনা ভাইনে রে ভাই রে, আমারে মাফ করো রে বা। ও মুজাহিদ ভাই, খাইল টেকা লইয়া আইয়া নিও গি রে বা। সোনা ভাইনে রে ভাই রে। ভাই আর মরি যিমু। ও বা, ও কিতা কইলা? তুমি তারে কইলা কেনে মালটা কিনতো? আমরা কিতা টেকা দিতাম না নি বা? আমি গাঁওর ফুয়া নায় নি? গাঁওর ফুয়া নায় নি? তুমারে কইছি টেকা দিলাইমু, তুমি যে গাঁও নাই রাখিলে রে, দিলাইমু রে বা। এক সপ্তাহর ভিতরে আমার ভাইয়ে টেকা দিবা না, ওই সময় দিলাইমু। তুমার টেকা পাইবায় বা, চিন্তা করি না। যাই গি রে বা, মালটা করে জিজ্ঞাসা করো মানে, শরম দিও না। যা রে বা, মালগুন ভরি দিছি রে বা, মুজাহিদ ভাই, বুঝছো নি? কিতা করবায়, দিলাইও রে বা, সোনা ভাইনে রে, আমি নাই রে বা ভাই। তুমি তাইন যদি আমারে বাঁচাইয়া না রাখো, তুমি তাইন আর পালা দোকানো আইয়া নিতায় কিতা রে বা? একশো রাতা দিলাইও, আগুয়ান দিলাইও রে বা ভাই, সোনা ভাইনে। ও বা, এক সপ্তাহ লাগতো না, দুই এক দিনর ভিতরে পাইলিবায়। তো যাই কি বাচ্চা ভালা নাকি বাচ্চা, ইয়ো, মাথা চিনো কইবি না, চা উঠা খাই আইবা বেটা। আচ্ছা। পাইয়া যাইও বা। আচ্ছা। যাই কি? এ হে, ওবা রে, ও তো বিস্কুট আমার ফুরিয়ে বড় পছন্দ, ওবা। ওগুতা লেখিলিও, হ্যাঁ? যাই কি? দেখরায় নি বা, ই অততা নিতে নিতে অখন বিস্কুটটাও লইয়া দিলাই। তোমার বইন ওকে পছন্দ করে রে বাবা, বুঝছো নি? যা রে বা, তুমি আচ্ছা। জানি কাণ্ড করলায় রে ওই বা। যাই আর কি, পরে তো টের পাইতে হয়। এই, অশিক্ষিতর ঘরর শিক্ষিত, এই যে অত বড় লিস্ট লইয়া আইলো, বুঝলে না নি আগে বাকি নের করি? হ্যাঁ? আমি কিলা? যে খালি পণ্ডিতি মাতো তোমরা, ভাই। আমি কিলা বুঝতাম বা? আমি কিলা বুঝতাম? পণ্ডিতি খরচ দিয়ে যে লিস্ট আনলো, বুঝলে না নি বাকি? খালি দিয়ে এক সময় এক গুরে কইলা, বাকি না, নগদি করে কইলে না। করে আমি ফাউরি লিসলাম, আর তুমি আমারে সকালে মারিয়া আমার আরো মন খারাপ করি দিছো। গণ্ডমূর্খর গণ্ডমূর্খ খানো। কিলা শিখাইতাম বেটারে? কাম কর, কাম কর। ইগুন্তর কথা খালি ফাউরিলাও। ও মাতে তার মার মা। তোর মা না নাকি? জয় জয় নিবা। ও বা, কিতা খবর, বালা নি? বালা আর কইতে কিরা, বালা থাকা যায় নি। তুমারে যেমন ঈদর পর থাকি আর দেখি না, কিতা বিষয়? কিলা দেখতায় রে বা, ঈদ গেছে নি, মেহমান অকলে লাইন ধরিছইন। সকালে বেলা আখতা ধরি হালি, হরি, জেঠালি সব চৌদ্দ গুষ্টি আইয়া পড়ি গেছে। ইয়া আল্লাহ, খালি তুমার জ্বালা নি, এ জ্বালা তো আমারও। আমার হালি দিওগু আইছইন আইজ সকালে। ওই দেখরায় নি। অখন দেখো, আতো নাই একটা পয়সা কড়ি, বুঝছো নি? ঘরর মাঝে কুনু কিচ্ছু নাই, বউয়ে কর অতা আনো, অনা আনো, দুধ আনো, সেমাই আনো, কিতা আনতাম, কিতা না, বুঝছো নি? মাথায় কাম করে না। অখন যারাম দেখি তো বাজারেদি, দেখি তো কুনু ধান্দা বান্দা করিয়া না, নাজমিয়ার দোকান থাকি দেখি তো টাল্টি বাল্টি করি নে বাজার তুরা আনতাম পারি। ওই দেখো, আমি তো খরচ লইয়া আইছি সকালে। বালা, কার দোকান থাকি লইছো? আর কুনান থাকি? ও যে আমরার নাজ ভাই আছইন না নি? তান ইয়া দোকান থাকি। আল্লাহ রে, আমরা আসলে বুঝছস নি রে ভাই, কিতা কইতাম, সেবে সেবে মনো কইলে বেটার দোকান থাকায় বড় একটা কামো লাগে। গেট গেট করলেও বালা। আমার গেছে আগর পাইতো 8000, অখন আরো 3200 টেকার মাল আনছি। এটুকুনও কইলে ভাই 8500 না কিতা? 8500 কইতে 8000 অইতো তো না, দিতে সময় কম বেশ করিয়া দিলে। অখন আরো 3200 টেকার মাল আনছি। দে বাবা, ইয়া দেখি তো আমি জানো, দোকানো কিতা নাজমিয়া আছে নি বন্ধা বাতি? আমি তো আইছি, নাজমিয়া বওয়াত আছে। মনে হয় আচ্ছা। আর তো চাচাবাজি, আল্লাহ, ভাই, বাদ বাদ, চাচাবাজি, আস্তা দিন খালি বের, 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 বের। এরার মুখো কিতা মাছি বয় না নি? মাছি কেমনে বইতো বে? সারা গাঁওয়ে লিরা দেখি তার দোকান থাকি খালি বাকি, খালি বাকি। ও সুযোগ আমিও কামো লাগাইলাম, দোয়া করি যাওয়া লাগি, যাই আর কি, বালা থাকি। তে যা, বালা থাকিস। তাই, আরে, দুদিন নাজ ভাই দেখে না, বাতি যার একটু পাম্প শুন দেখে। কই চোখরে মিঠা উঠা কুনতা খাইতে, গুতে তিত্তা বে, গুতে করা, করা, করা মাতে। দেখি ওটাই করতাম, বেচারা কুনু গতি নাই। ওই, ওই, না, হালি দিও করে তখন বাজার হাট করিয়া খাওয়াইতা না নি। ওই, ওই। তো যা বন্ধু, যা। আচ্ছা। দেখো রে বাবা, ফুরিনতে খালি ঘুমাইরা। চা নাস্তা দিতো, আমি যাইতাম দোকানো একটু। ও নাসিমা, নাসিমা, এ রুয়ানা। কিতা অইছে? সকাল সকাল ডাকরা কিতার লাগি? এ রুয়ানা। মা, কিতা অইছে? আস্তা দিন খালি ঘুমাইলে অইবো নি? দোকানো যাইতাম না, আমি বাজারটা আনা লাগবো। সকালবেলা মাথা গরম অইছে কিতা গো? আচ্ছা, তোমরা ঘরো যাও, ঘর দুয়ার আটা বাজার লইয়া না যে দোকান কিন্তু। আচ্ছা, তাড়াতাড়ি যাও মা। তোমরা সকলতা আটাই আটিও, ফুটি তো চাও খাইলায় না তোমরা। ঘরো কিচ্ছু আছে নি, চা খাওয়াইতাম, বাজার আনছিলা। আম্মা, আচ্ছা, তাড়াতাড়ি আইও, বুঝছো নি? মামার লগে গফ লাগিল না আবার। না, গফ না, তুই দাঁত উত মাঞ্জিয়া মুখ উখ ধইয়া ঘর দুয়ার ঝাড়ু দিস, বুঝছো? আচ্ছা, এই চিন্তা সকলতা আটাই আটিস, আমি যাইরাম। আম্মা, মনে করি লবণ আইনা, লবণ শেষ অই গেছে, বুঝছো নি? আর দরজা লাগাইয়া। আইজ কিতা বিষয়, কাস্টমার উস্টমার নাই। আর গুলামর গুয়াও আইছে না, আইজ লেট করিয়া আয়। বুঝিলিছে আইজ কাস্টমার কম অইবো। আইয়াও লাগাই দিবো আমার লগে, খাইলাই যেন ওগু আগে খাইয়া মুখ মিঠা করি। আইয়াও লাগাই দিবো টেঙ্গা টেঙ্গা। খানি, খালি খানি। না বা, ইনোর মাঝে মুখ একজরা মিঠা করিয়ার সকালি সময়। তুমরার মুখ তো চাচা ভাতিজা সব সময় খালি তিতা থাকে, মিঠা কুন সময় থাকে? না, আরে বাবা, মাত মাতো খালি, বেটা আইয়ালে কাউ কাউ করে, খালি কাউ কাউ করে। মুখ টেঙ্গা অই যায় আমার, ও আগ থাকি মিঠা করি। অইছে, ইতা মাত হুনিয়া লাভ নাই, যে ঠেং যে তুলা তুলছস, কান্দো তুলিলা। ইয়া, পাও তুললাম তো ইখান মাতো কেনে বা? বেটা আইছে না, একটু কই রেস্ট করি, পাও একটু ইয়ে করিয়া থই, তুমার আইয়া ইখান মাতর কিতা দরকার রে বা? কিতা নিতায় ওটা নৌকি, আর বেশি মাতিও না। না, মাতরাম না, মানষে তো একটা কথা কয় না নি, বাঁশ থাকি সিংলা বড় অই যায়। অইছে, ইতা বাদ দে। অখন কথা অইলো কিতা জানো, নাজ ভাই তোরে কিছু কইয়া গেছে। কইয়া? কততাউ কইয়া যায় বেটায়। হেগিয়ে মনো রাখতো বই দিছে বেটার কথা। আমি ইতা অততা মনো রাখি না রে। এ কিতা কস বে? সকালে তানরে ফোন দিছলাম, থুড়া বাজার লাগবো আমার। ও তাইন কইলা তোরে কইয়া যাইবা, তোরে কইয়া গেছইন না নি? তো বাজার কুনটা দেখ, কিতা কিতা আমার লাগবো, কুনটা দেখ আগে। বাজার তো দিতাম বালা কথা বা। আচ্ছা, এখান কথা কও চাইন, নগদ না বাকি? এ বেটা, নগদ না বাকি জিগাস কেনে? যুদি নগদ অইতো তো বেটা, তো তোরে আমি জিগাইতাম নি নাজ ভাইর কথা। কইলাম নি বেটা, সকালে ফোন দিছে, বেটা কইছে আইয়া নিতাম গি। উড়া উড়া আবার খাইতে নি বেটা, রাতো না দিতে মাল চাই। বাকি নিতা তো নিতা, অত লাম্বা লাম্বা মাতরা রে বাবা। লিস্ট কই? লিস্ট বার করো। এ হে, লিস্ট তো তুই এই যে বেটা তোর চাচিয়ে দিছিল, টেবুলর উপরে রইছে বেটা, মনো নাই আমি আনতাম দে। ও, তে আর তুমি লইলা রে বাবা, তুমি লইলাও। দেখো বাবা, শুনা, কত বড় জমিদার অইছে, আমি বুলে আমি লইতাম। হায় রে বাবা, বাকি খাইতে গিয়া বুঝি ওই অবস্থা। আচ্ছা, যা, বাদ দে, আমি গেলাম, তুই তো বইয়া এক কাম কর, মিঠা খা, তোর যদি তিতা মাত ছাড়া কুনু মিঠা মাত বার অয় না রে বাবা। পটল কইছিল ও তো খাইয়া আর মিঠা মাততাম করি, ও বেটা নাই, বইছি খাও, ওখান তুলিয়া আরাম করতাম করি। খালিয়া ওর আর সময় পায় না রে বাবা, কিতাতে করতাম। এ ঠান্ডা, ইটা ওটা ফ্রিজো নিবে। হ্যাঁ? না, ইটা ইয়ো থাকি বার করছি, গরম থাকি। এটা ডেট উট আছে নি বেটা? হউ দো, হউ দো, বেটা, আরো মাত। বাকি ইটা গরমও লাগে রে, ও কারেন্টও নাই, কারেন্টে ওলা সাতানি সাতাইরা রে কারেন্ট, বুঝছো নি? ইতা কইমু তুমারে। আর পেটর ভুকে জানা অইছে, গুলামর ফুয়া কানো গিয়া যে মরছে, না গেল কি ভাই তার, ইতা কইতাম যে পেটর ভুকে, আই রে। কিতা রে, কিতা বেন বেন করছ এই? হ্যাঁ? চুরাই নি মনে হয় তুমি? না বা, গরম লাগের কই, একটু বাতাস আইমু, ও গরম মারিস না ভাই, বারো, বারো, বারো। গরম, চুরার চুরাই নি, গুতারে ভাই না। হাওয়ায় যা, হাওয়ায় যা। যে গরম, চুরর চুর অকল বাকি নিয়া। আস্তা দিন আটতে আটতে এগুতা নাই। ইগুর পেটো বিষ, ইগুর মাথার বিষ, ইগু মায়ের বাড়ি কোনো বিজনেস, বিজনেস কি তুই? খারাপ হুরা বেচছি না বা। আল্লাহ দিলে 3800 টেকা নগদ বেচছি। নগদ? তার মানে তুই বাকিও দিছত নাই না কিতা? ইয়া, ইয়া, বাকি দিমু না নি বা। তুমার কথা কইয়া ইয়া ঠেনাইয়ে নিলগি, কইলো ফোন দিয়া তুমারে কইছে, ও আমি ও ঠেনাইরে বাকি দিছি। আরে, আস্তা গাঁও বেইমান অকলে করি গেছে রে, আমারে ফোন দিলে না কেনে? আমারে ফোন দিতে, আমারে ফোন দি পাঠাই, আমারে ফোন দিতে। তুমার কথা কই, তুমার কথা কইছি বা, তুমার কথা কওয়ায় তো বাকি দিছি। অনব, আইজ তোর খানি নাই। আইজ ও আমি আই খাইয়া। তোরে হেষে চিন্তা করি দেখুন খানি অয় কি না তোর নামে। গুঙ্গা গুলামর গুলাম, বেইমান অকলে গাঁও ভরি গেছুন। তুই আমারে ফোন দিতে পারতে। সুতমারানির বার বিবেক বিচার নাই। আস্তা দিন আনা খাইয়া ডিউটি করছি, অনে আইয়া আমারে কলম দি ফাড়াই দিছে, মাই গো মাই। এই গুলামর গুয়ার চাকরি করা যাইতো না আর। যার গিতার মনো মনো কয়, টান দিলাইছে। মাই গো মাই, দূর কিওর দোকানদারি করতাম। যাইতাম কি মনে কর, শাটার লাগাইয়া আইবো। ও বেটা ভাই, আমার বইন ফুত কই? আমি যতবার আই, আমার বইন ফুতরে পাই না রে ও ভাই। বইন ফুত কইরায় নি গো? বেটা তো আমারে কিলাই উলাইয়া বাড়িত গেছইন গি। এখন তুমার কিতা দরকার, অখানতা কইলাও রে গো বইন। না, থুড়া খরচ নিতাম আছলাম। বইন ফুত নাই, তুমি দিতা পারবায় নি রে ভাই? ও ইয়া মাত পারলায় রে গো বইন। খরচ দিতাম পারমু নি? ইতা তো সারা দোকান তুমার। নাজমিয়া আর আমি তো মনো করিলাও সুখ, বুঝছো নি কিতা? যেতা লাগে আত লাগাইয়া আপনে নউকা গি। আর ও তেতই আনছি, বুঝছো নি? ও তেতই, ও তেতই আগুন নেন যে, আপনারা খাইবা। ওরে ভাই, ঠিক আছে, আমারও দোকান। তে ও তো কওয়া যায় বইন ফুতর দোকান তো। আচ্ছা, গত মাসে যেলা বাজার দিছলায়, চাউল 2 বস্তা, ডিম 2 ক্যারেট, মানে যা যা লাগে একটা লিস্ট করিয়া গত মাসর লাখান দিলাই। ওই আমার মনো আছে, গত মাসর লিস্ট আছে, আর ওই, মনো করি fair and lovely. O, fair and lovely দুইটা দিলাইও, চাইরটা দিলাইও। এক মাস না, আমার দুই ফুরি তো। তা বেশি ফেয়ার লাভলি মাখে। তেল, সাবান, যা লাগে সকলতা, পাউডার উডার লাগে, বেসিন উসিন লাগে, সকলতা দিয়া দিও। আচ্ছা, আরো একটা বলন দিলাইমু নে আপনার লাগি, আপনেও ব্যবহার করবা। কিতা? ও fair and lovely. আচ্ছা, আমি মাখি তো, এমনিও মাখি, সমস্যা নাই। আচ্ছা, আফা, অসুবিধা নাই, অসুবিধা নাই। আচ্ছা, তে গুয়া 2 কেজি দিয়া দিও, হে? ও, গুয়া খুব ভালা আইছে। হ্যাঁ? জানি তা। 2 কেজি দিলাইও, 2 কেজি দিলাইও, আর পান তো আমার বইন পুত্র করে বাজার থেকে আইছে। মিঠা চাইয়া, ভালা চাইয়া, বাংলা পান দিবা। ও, তানরে, চাচারে কইতাম নি, ও বাংলা পান আনিয়া দিতা। ও, জর্দা, চুন, সবতা মিলাইয়া 2 মাসর লাগি নিশ্চিন্তা থাকমু আমি। হাউগালাও গছিল। ও, আচ্ছা, আচ্ছা। দে আমার বইন পুত্র। গত মাসও দিল না নি? ওলা দিলাইলে আমার ভালা। ও, হাউগালাও গছিল তো। ও। আচ্ছা, তে, ও যে কইছিলাম, তে তো। এরে কাম, আচ্ছা, তে তো বাদ দাও। চাইর প্যাকেট ম্যাক্স ফাইটার কয়েল দিও, চাইর packet. Coil? Coil. আচ্ছা, আচ্ছা, অসুবিধা নাই। মশা উষা খায়। আচ্ছা, আফা, আমার পক্ষ থাকি ও তেতই এক প্যাকেট দিমুনে আপনারে। আমিও মাঝে মাঝে, আমার ফুরিন্তেও ভালা পায় তেতই। তেতই। বড়ি আচার অইলে আরো বেশি ভালা। তেতই অইছে খাইবা, মজা করিও খাইবা, ফুরিন্তেও খাইবা, আর আফা আপনেও খাইবা। হ্যাঁ, আচ্ছা। আচ্ছা, দিমুনে আপনারে, দিমুনে। দে, ও গত মাসর লিস্ট থাকি ও দুই তিন আইটেম আর কি বাড়ছে, আর বেশি কুনতা বাড়ছে না। আচ্ছা, সামান্য আর কি। একটু বলাই বলাই দিলাই, হ্যাঁ। আচ্ছা, যাই গি, আমার বইন পুত্রে কইও বুঝাইয়া দিয়া দিবা নে, হ্যাঁ। ফ্রেশ তেলটা দিবা। গত বিয়া তো দিছলায় না নি, গত মাসও 15 কেজি, অখন 20 কেজি দিলাইও, আমার বেশি লাগি যায় একটু বাজারটা। ও আফা, কুনু টেনশন করিও না, আমি ফ্রেশও দিমু, ইটা তো সবতাউ তুমার। আচ্ছা, নিমু কিলা দেইব নতুন বাজার? ইয়া, গত মাসও যেটা দিছি ওলা দিমু, আপনে ইটা টেনশন করিও না, আপনে অখন যাউক্কা গি। আচ্ছা, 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 সবটা ঠিকঠাক করিয়া দিও, হ্যাঁ? আচ্ছা, আচ্ছা, ইটা দিমুনে। বেটা তো আস্তাউ তুমার, তানো বইন পুত তুমার গো। হায় রে, হায়, হায় রে। গুলামর গুয়া মরল রে, মরল। ও ফুড়ি দেখাই দেখাইয়া 2 লাখ 32। হায় রে গুলামর গুয়া, বুঝলে না, বুঝবে একদিন। এ রুহানা, কই বা ফুরিন গেলা কই? কিতা? সব বাজারর কথা কইয়া আইছি, বুঝছস নি? তুমি 2 ঘন্টা আগে গেলা বাজারর লাগি, আর দেখি খালি বাজার কই? এ অত বাজারে আমি আতো করি আনতাম না। যেগুন দরকার আম্মা, ওগুন তো আতো করি লইয়া আইতা আছলা। এবো কিবা বলি কিচ্ছু রান্ধা অইছে না, উপাস সকাল থাকি। ইয়া আল্লাহ, এমন কুনতা নাই নি, কুনতা খাইতে পারলে না নি, হে? কিচ্ছু আছে নি, দেখো চাইন ঘরর মাঝে। আফা, এমনি যা আছে তো, ইয়া মুইসা ডেগ সবতা তো আছে। তুমি আইতা বাজার লইয়া আমি রান্ধতাম। ইতা ফুরিনতে খালি খাই খাই করি, ইতা ফুরিনতে জ্বালা আমি বাঁচতাম না। আম্মা, সকাল থাকি নানি পেটর ভুকে কইরা আছে। আফা, তুই কিছু বুঝা। আমি কিতা বুঝাইতাম? তুই বুঝা। তাইন গেছইন 2 ঘন্টা আগে বাজার লাগি, আইছইন আত খালি কইরা। দেখ, আমার পেটর ভুকে নানি পেট জ্বলের। আফা, তুই কিছু বুঝা। হুন, না যায়, আমার বইন ফুত না, যদি আইও, বাজার ফট্টাতে ফালাই দিব, তো চিন্তা। তুমি কিতা করছো? অখন আগে বুঝাও না। আমি কই আইছি, বুঝাই আইছি না। গত মাসো যত যেলা বাজার দিছে নানি, ওলা আরো ডাবল কই আইছি দিত। আম্মা, তুমার কুনু চিন্তা আছে নি আমরা দুই বইনর প্রতি? আমরা খাইলাম কি কিতা? তুমি কই গেলাগি সকালকে নাজ ভাইর দোকানো, আর গিয়া শফিক মামার লগে গফ করলা, আর তার লগে গফ করলে তো তুমার অবশ্যই তুমার পেট ফালা অই যাইবো, ইখান তো নিশ্চিত। আফা, তুমি আম্মারে বুঝাইয়া কিতা করতায়? আম্মা যে লাউ সেই কদু। মাই, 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 দেখরায়নি অবস্থা, ফুরিন্তর মাত হুনো, যার লাগি চুরি করে হে কয় চুর, হে, ইতা তো তুমরার লাগি কররাম ফুরি। ওই বুঝরাম কুন চুরি করাত গেছলায়, শরীফ মামার লগে গেছলায় টাঙ্কি মারাত। এই ফুরি, এই মুখটা বন্ধ কর, ঘরো আয়, ঘরো আয়, এই ফুরি ঘরো আয়। আচ্ছা, আম্মা, কইতাছি যে দোকানো যে গেছে, নাজ ভাইর লগে দেখা অইছে? না, তার লগে দেখা অইছে না। আমি কই আইছি, হে আইলে বাজার লইয়া আইবো, আয় ঘরো আয়। দেখা অইছে না? না, দেখা অইছে না। তাইন আইবা নি আমরার বাসাত? আইবো, বাজার লইয়া? বাজার লইয়া আইবো। হাছা কইরা নি? ওই। এই সিতাইমোর লিস্টটা দেছইন রে, কিতা কিতা কইছইন দেখি চাইন। অয়, ও কিতা কিতা লাগে তা নু লেখিয়া রাখছি, বুঝছো নি বা? আর ও গত মাস থাকি ডাবল খরচ, ও সমঝো। ইতা কিতা কছ? হ্যাঁ? কইতাম কিতা আচ্ছা, বাবা? আচ্ছা, তুই মাতিস না, তুই ইনো কইলাম নু, ই জাগাত মাততে না। ওই, বুঝছি। উঙ্গা গর্দভ, গর্দভ, কইলাম নু, ই জাগাত মাততে না, ইনো আমি দুর্বল রে। বুঝছি, বুঝছি। উবা, উবা। ও সমঝো। খালি মাতে। না রে বাবা, আমি মাতিয়ার উতিয়ার না। অসুবিধা নাই, দোকান ওখান সারা নিয়া বেটির বাড়িত তুলা দিয়া দিল, তোরা কনিয়া। আমার কুন্তা যায় আয় না। গুলামর ফুয়ায় হউ মাতে। হেই, বাকি দেই আর যেতা দেই না, দোকান তুলা দি বেটির নইলে তোর আইলো গেলে তা কইলাম না, পণ্ডিতর ফুয়া মাততে না একবার। খালি মিজাজ খারাপ, দোকান খানো আইয়ারলে তোর লাগি আর পারি না। হিবায় চুরার বাইচ্চাইন্তরে ধরতে ধরতে পাই না, দোকানো আইয়ারলে তুই এক অশান্তি দেস। উঙ্গা গুলামর ফুয়া, মুখ বন্ধ কর। এক জুইত করি দিলাইস ইনোর মাঝে, তুই অগুন রেডি করিলা। ও দেখ, ইনো আরো কিতা দিছে, ইতা আছে নি বে, চাউল দুই বস্তা কিতা বে। ও ভাই, তনে এক বস্তা দিলাইস আনিয়া অনো। আর ওগু দিলে আমি আই, বেটির বাড়ি তনে আই, বুঝছত নি? ওগুন রেডি কর। দে, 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 শার্টটা দে। গেছইন কোন সময়? মই গেছইন কোন সময়? গেছইন তো একটু আগে, কই যাইতা? আই, বিচারির বাড়ি তনে হিসাব নিকাশ, খালি যে মরস, খালি যে মরস, বেটির টেকা আনতে না নি গুন। ও আইতে যাই, গিয়া গুন লইয়া আই, চিন্তা করু। মানে, ওগু রাখ, ওগু রাখ। অনো তেল থইস তুরা। ও দেখ, ওবা খালি অই গেছে। কিতা করস দোকানো সারাদিন, আমি কুন্তা বুঝি না। ওবা তেল থইস দুই কুন্তা আরো হারাইয়া। আস্তা দিন কাম করতে করতে রে বাবা। কিতা কাম করে আমি দেখি আর চকলেট খাইরে আর কিতা খাইরে। এই পেপসি ইনো দুইটা গেল কই, এই চুর। পেপসি তো একটা আমি খাইছি, অনো খাইয়ার বইয়া বইয়া গরমর মাঝে কিতা করতাম রে বাবা। কারেন্টও নেই, কি খালি দুমছে কারেন্ট নেই, দুমছে কারেন্ট নেই। কারেন্ট দেস না কেনে একবার ফোন, গিয়া তোর বাবার নাম কইস, আর নিত নাই। বো, আমি আই। বুঝিয়ার না যখন গুলামর হুয়া, ও যার কি, তার মার বাড়ি, মার বাড়ি, মাই গো মাই, মার বাড়ি যাওয়ার লাগি ঝিনঝিনি করে বেটার। দুমছে যাইতো, দুমছে যাইতো, ও যার কি, যেমনে হুনছে বেটি একটু আগে দোকান থাকি গেছে, ও হে হবায় যার কি। সুতমারানির হুয়া গুলাম মরবে রে, মরবে। আল্লাহ হুনিল না কিতা। চল। না গেছে কি যাই হোক। তো, যাও গিয়া মরোক। আরো কুয়াও খানা আলা। কমিন। ঠান্ডাটা কই থইলাম অনু। আউগু পাইয়া না। ইয়াল্লা, আইয়ারলেউ লাগাই দে রে বসু না। আইয়ারলেউ লাগাই দে। খান তনে ফেরতর হুয়া যে আয়। আইয়া অনো মাঝে লাগাই দে। শয়তান। ও মই, মই গো, ও মই। নাজ ভাই, কিতা অবস্থা? কিলা কিলা আমরার বাড়ি? ভালা আছইন? আজকে নাজ ভাইরে যে সুন্দর লাগে। ও, সুন্দর লাগে নি? সুন্দর লাগতো না নি গো, আইছলাম যে কারণে, ও তো শেষ, তুমরারে দেখিয়া আরলে কিতার লাগি বরবাদ অই যাই, সবতা ভুলি যাই। ও নাজ ভাই, নাজ ভাই, কিতা অইলো? কিতা ভাবরায় তুমি? ও আফা, নাজ ভাই নানি অখনকে অন্য জগতে গেছইন গি গো। না ভাবিয়ার, তুমাতানরে কিলা যে। হ নাজ ভাই, কিতা কইতা আছলা? বাকি গেলা কইলা না দেখি। ও আফা, তুমি জানো না নি, নাজ ভাই কিতা কইতা আছলা আমরারে? এই তুই চুপ কর, তুই বেশি মাতিস না। না, আসলে তুমাতান দুইজনরে। ওই, ও, কইলাও, কিতা? আমরা দুইজনরে কিতা? কও না, ডরাইও না। ও আফা, ভাইয়ে কিতা কইছইন তুমি বুঝছো না নি? ভাইয়ে অখান উঠিয়া কইছইন আমরা দুইজনরে, যুদি আম্মা দোকানো যাইন না নি, তাইলে আম্মার গেছে নানি চুন পাউডার বেশি করি দিবা। ওই, ও তো তুমি তাইন বুঝছো, তুমাতান দুইজনরে বা, ও, মই নি গো? হয় রে বাবা, ও মই বুদ্ধি বেটা, হ্যাঁ। ঘরে দিয়া আইও, আইও। না, আমি উবাই গেছলাম রে গো, মই। এ বেটি, তুমরা অনো উবাইয়া গপ করো না, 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 না রে গো, এরে, যাইতাম না, উবাই গেছলাম, সারা গাঁও চুর বাটপার অকলে ভরি গেছইন, বুঝছো নি? আর তুমার অখান তো তাইলে পুরা শান্তি লাগে রে গো, মই। তে ঘরে দিয়া আইও রে বাবা। না, না, মজা করি এক কাপ চা না রে গো, না, না, না। আইও না ভাইয়া। না রে গো, আরক দিন আইমু রে গো, মই, বুঝছো? আচ্ছা। এমনে শান্তি লাগে গো তুমার অনো আইলে, ও যে সারাদিন আটি আর ঋণ পাই না, চুর বাটপার অকলে গাঁও ভরি গেছইন গো, মই। বুঝছি রে বাবা, ঘরো আইয়া এক গ্লাস পানিও খাই। না, নি রে গো, মই না, এমনি শান্তি আছে, তুমার এমনি চা এমনি মিলে গো। ও, ঠিক আছে। বুঝছো নি? অনো গাছ আরকটা আছিল মনে হয়, অনো গাছ আরকটা আছিল না নি গো? ও মই, গাছ অনো আরকটা আছিল, কাটি লিছলা। ও, কাটি লিছি। ও মই, হুনলাম দোকানো গেছলায় মালর লাগি। ই যে আমার চুর ফুয়া এগু গো, এগু বুঝছো নি? এগু একটু কষে বই তোর রে গো, বুঝছো নি? মনে হয় তার নিও না, আস্তা আস্তা মাতিলায়। সারা দিন, অত আস্তা দিন বাজার সারা ঘুরাইয়া যায়। গিয়াও হিনো গিয়ালে আরো টেনশন, বেশি বুঝে। একটু বেয়াদব টাইপর, মনে হয় তার নিও না গো মই। না রে বাবা, আমার লগে তো বেয়াদবি কিচ্ছু করছে না। আমার লগে যে সুন্দর মাতছে, আবার বুলে তেতই আইছে দোকানো। আমি কইছি, "অগুন সবটি লইয়া যাইও, তুমি খাইও।" তো আমার ফুরিন্তেও খাইতো কইছে। আমি কইছি, "সবটি দিবা লাগে।" ও বা, বাজার আইতে কত সময় লাগবো? বেশি দেরি উরি অইবো নি? ও আইবো মই, ও আইবো। আমি কইয়া থইছি ওগুরে। মনে কয় আধা কত আছে। আইবো, আইবো, আইবো। ও নাজ ভাই, আইও না ঘরো, একটু চা খাইয়া যাইবায় গি। এই তুই চুপ কর। এই চা খাই না, হুনছত না রে। আজকে একটু শরবত খাবাই। না, না, না। ঠান্ডা শরবত। আরো দিন খাইমু রে গো, বুঝছেন? আরো দিন, না, আরো দিন খাইমু। যাই গি, হ্যাঁ? আচ্ছা। আচ্ছা, যাই গি। ওকে। ওকে গো, যাই গি। Bye bye. ওকে। যাই গি। সবটা যদি একলগে দিলে, আজ খাইবে কিলা? গরু, অত মুখ যত খাইবে, গরু। আমার গুলামর ফুয়ায় তেতই দের। কি দেখরায় নি হে কুন লাইন লাগাইছে? তা হউক দেন, বেটিরও জামাই নাই, কিতা করবায়? চালাইয়া যা, চালাইয়া যা, উঙ্গা গুলাম বাইচ্চা। আরে, অততা খাইলে অইতো নায়। গুলামর ফুয়া আইয়াও চলি যিবো। উঠিয়া কইবো, তার দোকানর মাল সারা খাইলিছি। তার মারে যে নিয়া বল বলাইয়া, ডেল ডেলাইয়া নিয়া দে, হি সময় তার যায় না। গুলামর ফুয়া। খুব মজা রে। ওলা আস্তে আস্তে একটা খাইবে, আস্তে আস্তে দিন যায়। সারাদিন হয়। বাহ, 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 বাহ। শাবাশ বেটা, বিজনেসর তো লাল বাত্তি তুইও জ্বালাইরে দেখিয়া। ইগু কিতা খাইরে? না ভাই, ইগু অউ দেখো, পাইপ লাগাইয়া খাইয়া, রাস্তা দিনে একটা খাইমু। অউ পাইপ লাগাইছি, অউ দেখো, লেচুর লাগান। পাইপ মারা ওরা, পাইপ মারা ওরা, পাইপ মারা ওরা। টেনা আইছে, খাইতে দিছিল নি? ইয়া আল্লাহ, ইয়া। টেনা আইছে নি, টেনা না, আইছে নি? আইছে না, আইছে না। ভাই, হরা। ইয়া আল্লাহ। টেনা আইছে নি? দিছে না? তুই ফালাই দিলে এবার 30 টেকার মাল বা। মুজাহিদও আইছে না নি বে? না বা, মুজাহিদও আইছে না, টেনাইও আইছে না। আইতো না, আইতো না, তারা আইতো না। তুই কাম কর, বিজনেস আর নাই। আমার মোবাইল বার কর। বার কর, মোবাইল বার কর, মোবাইল বার কর। ওই, ওই, মোবাইল। আদে, টেনাইর নম্বর কই? ওই নু। চুরর চুর অকল, হে গুতারে মিলে না ঘর বাড়িত গেলে। বার কর। ও লম্বার, সব বিজনেস অইতো না। লম্বার আছে। কমিন্দর লগে কমিন না অইলে আর বিজনেস অইতো না। হউ দেখ, কয় দুঃখিত। করতাম কিতা বে, এই? আমি কিতা কইতাম? দোকান লাগা, দোকান লাগা, তুমিও বিজনেস। কইলে ব্যবস্থা করিলিছো, আমারে খালি কও। বিজনেস অইতো নায়, বিজনেস অইতো নায়, দোকান লাগা, আর দোকান দিতাম নায়। অখন কিতা করতায়, দোকান লাগাই দিতাম? তুই দোকান লাগা, আর বিজনেস অইতো নায়, ইতারে টেকা কিলা লইন আমার আইজ। দোকান লাগাই দিতাম? দোকান লাগা, তুই দোকান লাগা। শাটার লাগা, আর বিজনেস অইতো নায়। আমি লইয়া আর বে, আমি লইয়া, তুই আর। কিলা লইয়া? আমারে কইতা না নি, কিলা লইয়া? আমি যেলা লইবার লইবো। তুই শাটার লাগা। আমি লাগা, লাগা। তুই আয়। তুই খালি হুন। টেকা লইন কিলা হি? আর তা পারিয়ার না রে বাবা, আমি। অনো, অনো উবা, পয়েন্ট উবা, অখান পয়েন্ট না নি ভাই। অনো উবা নাই, ও নাই, ও নাই, ও নাই। বার কর, খাতা বার কর। কিতা? খাতা বার কর, খাতা বার কর। ওই নু, ওই নু। মা, মুজাহিদ কই, বার কর। বার কর। মুজাহিদ কত? ও, মুজাহিদ 8500 আর 3250। মোট 11,000। Cheater, cheater, cheater. আন্তর্জাতিক চিটার মুজাহিদ আমার দোকান থাকি। ইবায় কিতা বা, ইবায় কিতা? বার কর, তুই বার কর। না ভাই, ইবায় না, মুজাহিদর বাড়ি অউ নু বা। Cheater, cheater, cheater. মুজাহিদ চিটার আমার দোকান থাকি 8500, এদিন আরো 3250, টোটাল 11,075 টেকা চিটারি করিয়া লইয়া আইছে। কয়দিন থাকি ফোনে পাই না, আরো একদিন ফোন দিছলাম, কইছে তার ডায়রিয়া, এর বাদে কইছে হালি বেমার। Cheater, cheater, cheater. এরপরে আমার বাড়িত কামো গেছিল, ফায়া ইয়ে করিলিছে, টেরা করিলিছে। এরপরে আমার শরীফ, ভাতিজা শরীফর এক ফায়া এগু যুগালি কাম করিয়া টেরা করছে, cheater, cheater, cheater. টেকা 11,500 আর 700 টেকা পাইতো। 11,000, ধরো, লিও বড় করলাম, 12,000 পাইতে রে। দিলাইমু তোর টেকা, 11,000, 12,000 পাইতে আমার গরুর এক টেঙ্গর তুলনা নাই, দিলাইমু তোর টেকা, তুই যদি আসান পাইলি রে বাবা। খবিস কই, ও যে মাইকিং করলে, ও তার বাড়িত গিয়া কইতাম নি, কইতাম নি রে, তোর গরুর টেকা দিলাইমু, গরু বেচে তোর টেকা দিলাইমু। 10,000 আর 11,000 পাইতে বেটা, আমারে ইজ্জত সম্মান মারছস। কে হুনলো নি রে, হুনলে আমারও দোষ, আমি টেকা দিলাইতাম তার। বুঝছস নি, গেছে খান মতো। অউ দেখিস, টেকা অখন কিলা দেইন। বুঝছত নি? বিজনেস অউ আর অগুন লইয়া আর দোকান না, তবা তুইও করবে, তবা মুইও তবা। খান পর্যন্ত গেছে নি মানে? আর যে বাম বামি মাইক লইছো রে বাবা, আমার কোমর তেড়া আছিল, অখন সিদ্ধ অইগেছে। দিতা না টেকা, এক কাম যে করছো রে বাবা, তুমারে আসলে অরিজিনাল দুষে চাতায়। দুষে চাতায়? আরো দুই এখান কইতাম নি, দেখতে নি। আর যদি কইলে বাদে বিগড়ি উগড়ি যায়। আচ্ছা, না, উবা। হালকার মাঝে এখান কই দেও, হালকার মাঝে এখান কইয়া যাইগি। না, হোক। হালকার মাঝে এখান কই দেও বা। Cheater, cheater, cheater. Ganga বাটপার অকল। ও, আইছি না নি, ওই? হবো না, ওই, ও ভাই। বার কর, বার কর, খাতা বার কর। খাতা বার কর। ও, অইলো গিয়া 1800, 1600। ও, টোটাল 2500। ঠেনাই, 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 বাটপার ঠেনাই, চশমা লাগ। ইবায় নায় বাউ, দেখো, খালি ভুল করো। বেটা, মাথায় কাম করে না তোমার। কও, জলদি কও, 2500। ঠেনাই, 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 বাটপার ঠেনাই, 1800, আর আরক দাগে 700। আমার দোকানর বাকি টোটাল 2500 টেকা। বাটপার, আছে বিপদো ফালাইয়া বা সোনা, চিন্তা করো বা সোনা। এগু কি জাত দোকানদার বা সোনা, কও। 2500 টেকা বাকির লাগি মাইকিংও বার অই গেছে। জলদি এগুর টেকা ব্যবস্থা করি আগে দেই ধরে বা সোনা। খালি বাটপার না, গাঞ্জাও খায়। গাঞ্জাও খায় বা। হাছা নি? অয়, অয়। এরপরে আরো খবর মিলছে, শরীফে দেখছে গাঞ্জা খায়, গাঞ্জা। আল্লাহ মাবুদ, ছাগল দুইটা বেচিয়া নাইলে এগুর টেকা দেওয়া লাগবো রে বা সোনা। উপায় নাই, মান ইজ্জত শেষ গাঁও। চশমা লাগাইয়া পাঞ্জাবি পিন্দি পিন্দি আটে ভদ্রলোকর লাখান গাঞ্জুরি গু। হকল সতর্ক থাকবায়, আমার 1500 মারছে। ইয়াল্লা, ইয়াল্লা। হারছে ও বেটা, বিপদ অইবা নাই। কিতা বেটা? 2500, 2500, তুমি কইরায় ইনো মাঝে 2500, 2500, 2500। 2500, বাটপার, বাটপার। গাঞ্জা খায়, চশমা লাগায়, আমার দোকানর 2500 টেকা লইয়া বাগছে, হকল সতর্ক থাকবায়। আগামী 2 দিনর ভিতরে যদি আমার দোকানর টেকা না পাই, বিকল্প কোনো পদ্ধতিতে আমি অ্যাকশন নিব। বাটপার, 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 ঠেনাই। অইছে, বেশি কইলে আবার সমস্যা। না, বেশি মাতিস না তুই। আয়, আর কাম নাই। আয়, অইছে, আয়, কাম অইছে, আয়। হগালাত যাইয়া। আয়, হগুরে দেই। হগু বার কর, হগু বার কর। হেগুর বাড়িত বা, নাম কও। আল্লার ফুয়াইন, বাকি খাইতা। নাম কইতে তো। খিজি দে বার কর, খিজি দে বার কর। আয়। হিগু বাকি খাবার থাকি বাড়ি ছাড়ি, হিগুরে পাইবায় নি। বাকি চুরর চুর অকল। বাকি খাইতায়, ইগু বাটপার অকল। বুঝছো নি? বুঝছো? কিতা বেটা, তোর কিতা অইছে রে? হকলর নাম কিন্তু মাইকিং করা অই গেছে। ই একজনর নাম কিন্তু রইছে। ইটা কিতা কছ বেটা, অনে? অয়, আমি কইতাম নি? তুই ক। তুই বাবু। তুমি অউ খাতাখান ধরো, তুমি দেখা লাগতো না। ইটা আগে কইলে না। আমি কইয়ার, আমি কইয়ার, আমি কইতাম, তুমি তো আমারে বেদিশা করিলি। সারা দে, আমি কইয়ার খাতা উল্টাইও না, অনো রাখো, সুন্দর করি সজ্ঞানে আপনে ধরিয়া রাখউক্কা, আমি কইয়ার। আস্তা দিন আপনে কইছইন, এখন আমারে কইতে দে। হেগু বেটা বে। অউ দেখবায় নে নাম কইয়ার। বাটপার নি, বাটপার নি, বাটপার নি। দোকান বাকি, দোকান বাকি, চুরুন্নি। 2,32,000 টেকার দোকান বাকি। এমন বাটপার নি আমার জীবনে দেখছি না। 2,32,000 টেকা দোকান বাকি মারিয়া খাইছে। অতি তাড়াতাড়ি দোকানের বাকি পরিশোধ করার জন্য আমি জলদি জলদি বলতে আছি, জলদি জলদি আমার টেকাগুলা ফেরত দেওয়ার জন্য অনুরোধ করছি, আর নাইলে আমরা অ্যাকশনো চলে যাব। 2,32,000 টেকা। নাম কও বেটা। সিতাই, সিতাই, সিতাই। সিতাই বাটপার নি, সিতাই বাটপার নি। আমার কবুতর বাক্স, এই, এই। সিতাই, সিতাই বাটপার নি। ওই, কিতা বা, কিতা বা? কিতা বা? না, মাইক না। আমার কবুতর বে, আস্তা লাইফর আমার মেহনত বে। কিতার মেহনত? ও, বললে কিতা তুই? উবাও, উবাও। আচ্ছা, তুমি হকলর মাইকিং করছো। আচ্ছা, ওবা দে। আমি দিয়ার, উবাও। মাইক দে, আমার কথা হুনো। আমার কবুতর বে। আচ্ছা, আমি মাইকও কইতাম না। আমার অতটা টেকা, অত দিনর পরিশ্রম, ই কিতা করলে তুই? চাচা, তুমার আল্লার দোয়াই একটা বার ছাড়ো। জান জ্বলিয়া আমার আঙ্গারা। একটা বার ছাড়ি দেও রে বা চাচা। আল্লার ওয়াস্তে একটা বার ছাড়ি দেও। দেখি ছাড়িয়ার। কইতে নায় আর। ইগুর কথা কানো আনিস না। তুই ওরে, পয়লা তনে সাতাইর অগুর নাম, খালি অগুর নাম তোর মুখে দিয়া আয়। আমার ভবিষ্যৎ বে। আমার অত টেকা বাকি বিনা বুঝে দিছে নি, হুবাদি কাবিনে দিন আইলে তো কিছু কমাইমু। আর যদি ফেম, বুঝছত নি, যদি আরো কিছু যায়গি, গেলে বাবার যাইবো। ইগুর নাম আর লইস না, সোনা বাবা নু। চাচারে দেখ, তোর দুখ লাগে না নি, বিয়া করতাম না। বিয়া করতা, আচ্ছা, আচ্ছা, এখন ছাড়ো। না ছাড়লে বিয়া করবা। ছাড়ি আরো দেখ তোর লগে। আচ্ছা, আচ্ছা, লাগিয়া লঙ্গি খান গেছে। আচ্ছা, ছাড়ো। গুলামর ফুয়া, গুলামর ফুয়া, বিয়া করতা করি তুমার মায় সারা টেকা খাইলিতো নি। মাইক দে। গুলামর ফুয়া, না তোর মাইক, তোর চাকরি। টেকা 10,000 আর 11,000 পাইতে বেটা, 11,000, 12,000 পাইতে। কিতা বে মুজাহিদ ভাই? কিতা অইছে? তো মাথা গরম। বাইরে মাতিস না, মাথাটা গরম করলিছ না যে, বুঝছস নি? ও বাড়ি না যে, টেকা আমার ঠাই 11,500 টেকা পাইতো, বাকি আনছিলাম। আমি তারে কইছি, "রে বা, শরম দিস না, আমার ভাইয়ে বিদেশ থাকি টেকা পাইয়া আনলে তোরে টেকা দিলাইমু।" এ রে, হা কইয়া মাইক ঠিক দিয়া ইয়ে করে, মাইক দিয়া মাইকিং করে। আরো বহুত দাম দাম দিছে। আর পুরানা ইতিহাস তুলি লিছে। আচ্ছা রে বা, কিতা কইতাম অখন হুন। আমারে বুঝছস নি, টেকা তোর তো 11,000 পাইতো, যাই হোক, তারপরে মনো করলাম তোর অ্যামাউন্ট বেশি। আমার উদা 2500 টেকা পাইতো। ও 2500 টেকার লাগি না, আমি বুলে গাঞ্জুরি, আমি বুলে অতা, আমি বুলে অতা, বুঝছস নি? তা কইয়া লাভ নাই রে বা। গাঁওর মাঝে মুখ দেখাইবার কুনু ক্ষমতাই নাই। এখন চিন্তাধারা করছি কিতা, আমার ছাগল দুইটা আছিল, বউয়ে শখ করি ফালছিল, অগুন বেচিয়া নইলে আইজ বিকালে গিয়া তার টেকা গুনতা। আচ্ছা, ওটা নাই, তুই আমারে একটা বুদ্ধি দে চাই, এখান কথা ক, ইগুরে এই বুদ্ধি কিগে দিছে? বুদ্ধি কে দিছে রে বা, আল্লাহ জানে। তুই বেটা, আমি দিতাম, আমার কাছে টেকা পাই, আমি বুদ্ধি তোর কাছে 2500 টেকা পাইতো, অইলা কইলো না, আর আমারে মাইকিং করিয়া করে 1500 টেকা পাইতো করি। তুই দিছস না, তুই রে বাবা, আমি তোরে চিনি রে। হায় রে বাবা, তোরে কেমনে বুঝাইতাম? এ বেটা, তোর গেছে খালি টেকা পায়নি, টেকা তো আমার গেছেও পায়। বাইরে এটা নাই, আমার একটা কথা হুন, আমি সুজা চিন্তা ভাবনা করলিছি নি, আমার গরু ওগু আছে না নি, ওগু বেচিয়া তার 11,500 টেকা দিলে, আমার জীবনে তার দরজাত যাইতাম নায়। ওরে ভাই, আমিও সিদ্ধান্ত নিছি, আমারও ছাগল দুইওটা বেচিয়া, বুঝছস নি, তার টেকা কিন্তু আমি পরিশোধ করিলিমু। আমি আর তার দরবার আমি আর নাই রে বা। এইখান ঠিক আছে রে ভাই, এখন গরু গো মুহূর্তে কার গেছে বেচতাম কত? কার গেছে বেচতে? আমরা এলাকার মাঝে তো একজনই আছে ইজ্জত আলী, এই তো সেবে সেবে জিনিসপত্র কিনে। ওইখান অবশ্য বাদ কিছু কইছস না, ইগে দাম দেয় না, ইগে বিপদে পড়ি আরো যখন কিতা করতে এখন, ইজ্জত তো বাঁচাইতে নি, না বিপদ দিয়া বই থাকতে। আমি অতটা মাত কথা বুঝি না, তুই আমার গরুটা বেচাইয়া দে ভাই, যত দাম পাইমু একটু দেখিস বা। আরে বা, আমি দলাল নি বা, আমি গরু বেচাইতাম, তার গেছে যাইমু দিওগু গিয়া না। আমি নবা যাইতাম আসলাম। ইবা যাইতে নো, তার বাড়ি বা মিলিয়া যাইমু বিকালে, তারে দিয়া, ওগুন দিয়া, বুঝছস নি? আর আমরা মনো করিলা বিকালে তার টেকা দাম পাইমু নি, দিব নি? পাইবে, পাইবে, পাইবে।